สวัสดีจ้า ต้อนรับพี่ต้อนรับน้องเข้าสู่บรรยากาศในการสีข้าวประจำปี พ.ศ. 2562 ณ บ้านไร่ลุงสนิทจ้า เอาละค่ะ นี่ก็เป็นบรรยากาศที่พี่น้องป้องปายเฮานะคะ มาตุ้มมาโฮมกันนะคะ โดยบ่ได้มีการว่าการจ้างกันค่ะ ต่างมาซอยกันแบบพร้อมเพรียงเฮียงหน้านะคะ เป็นพี่น้องร่วมบ้านร่วม น้องหนิง ไฮ่ร่วมนากันนี่ล่ะนะคะ อันนี้ก็อ้ายดมนะคะ ผู้ซอยของเฮา รวมถึง อยู่ไส อยู่เฟื่องกองอะ หลายๆ คนนะคะ ที่เป็นพี่น้องป้องปายเฮานั่นล่ะนะคะ เทิงเคยไปสีซอยเพิ่น แล้วเพิ่นกลับมาซอยเฮาแหน่นะคะ นับว่าเป็นบรรยากาศที่อบอุ่นนะคะ ที่สืบสานกันจั่งซี้เสมอมาทุกๆ ปีนะคะ บ้านไร่ลุงสนิทก็ยินดีต้อนรับ แล้วก็รู้สึกว่าอบอุ่นนะคะ ที่พี่น้องให้ความร่วมมือนะ ให้ความสำคัญ มาซอยมาสร้างกันนะคะ ในการสีข้าว บ่ว่าสิเป็นการเกี่ยวข้าว การดำนานะคะ ก็ได้รับความร่วมมือโดยดีเสมอมานะ ก็ถือว่าเป็นเรื่องราวดีๆ ที่อบอุ่นนะคะ สวัสดีครับ มื้อนี้บ้านไร่ลุงสนิทสีข้าวนะครับ เดี๋ยวเค้กสิพาไปเบิ่ง เค้กสีซอยตาบ่น่ะ บ่ มาให้กำลังใจบ่ ตาว่ามันสิคันคายแม่นบ่ บ่ให้ไปใกล้แม่นบ่ ใกล้จะเสร็จแล้วนี่ เด้อ เค้กเดินไปทางนี่ ผู้ใดแน่ ไปถามพ่อดม พ่อดมใกล้แล้วไปครับ แล้วย่างไป เราไปถามพ่อดมว่าใกล้แล้วไปครับ ย่างไปนั่นพ่อดมนะคะ พ่อดมว่า พ่อดมใกล้แล้วไปครับ เดี๋ยว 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 ใกล้แล้ว ใกล้แล้ว รวมแรงแข่งขันหลายคน ไปย่างไปทางพุ้นมา ย่างไป ไปใต้เบาะรถ เอาถุงฟางมา เอามามัดมัดนัด โอ้ แผนกคุ้มสอบ แผนกคุ้มสอบ โอ้ เจ้าหน้าที่คุ้มสอบ แม่นบ่ พาตรงมาพุ้น บอกแล้วนะ 80 กว่าแล้ว รถ 80 83 เฮ็ดห้องเดียวบ่ ห้องนั้นเลี้ยงงัวรถ หญ้าหลายกว่าเขาเนาะห้องนั้น เอ๊ะ เสร็จแล้วเค้ก น้องนิ่งย่านแต่กระสอบบ่พอมาเหลือ อันน้อยเนาะ ผู้สวนมันแดด มันเลยได้มันหลาย เดี๋ยวผลผลิตของชาวนาก็คือข้าวนี่แหละ อันนี้ก็พวก ต้องอยากเป็นอย่างนี้ ใช่ไหม อย่าไปใกล้มัน บ่แม่นหมาเฮาตัวนั้น มันสิกัด มันบ่เล่น ตาสิด่า อันนี้รถเข้าได้หนึ่งตา ตีบ่ สิล่มไว้ให้เนี่ย เดี๋ยวไปสิว่าเขาปัดล้านให้ดิ ปีหน้าเอิ้นเขา เขาบ่มาเด้อ ช่วยเขาก็บ่เห็นใจลูกบ้านเด้อ